있잖아요. 자, 저희는 지금 밖에 있습니다. 녹음하지 마시고요. 저 여자예요. 네, 네. 할 말 있잖아요. 어? 있을 것 같아요. 폭행 하지 마세요. 폭행 행사요? 폭행 하지 마세요. 폭행 행사요? 폭행 행사하지 마세요. 최륜옥을 하는 사람 저? 보세요. 이사로 왔으니까 폭행 행사 하지 마시고 아니야, 나 그거 폭행 의사 없으니까 저 좀 보세요. 법대로 저 하세요. 다 근거도 없이 남녀를 법대로요? 아니, 사과하세요. 법대로 야! 하세요. 경찰서! 폭행하지 마. 손대지 야! 마. 손대지 마. 뭐 치워주세요. 뭐 손대지 마? 마우스 치워주세요. 야, 니 입으로 적당으로 해놓고 어디서? 지금 때리는 거예요. 네네. 폭행. 야, 원래 하라고 자, 신고를 합니다, 이제. 808호. 네. 빨리 와주세요. 정춘수 씨. 네네. 예, 지금 덕탐사라는 스튜디오에서 여성분이 저를 계속 폭행하고 있습니다. 네. 네네. 네. 바로 신고를 했네요. 네. 네. 네네. 아니 큰 소리가 나고 있는데? 야, 안에서 밖에서 들으셨어요, 이 미대방커님. 아니, 이 안을 못 들어가게 잠궜어요? 잠궜어요, 저렇게. 안에 철문도 있잖아. 네네. 나 오늘 중요한 있더라고. 나 팀 사고 가져야겠어. 나 오늘 중간이 있더라도. 자, 강진구 씨 얘기를 들어보세요. 사과 얘기 들어본 사람이 있어요. 뭔 사과를 하라는 거야, 쟤네들은? 여자한테 사과하는 거예요? 그러니까 뭔 사과를? 최강석에 대해서 제가 이 안 실장님이 뭔 근거로 연장료로 얘기한 거예요? 이사회 하러 왔잖아요. 이사회 하고 가요. 안전하시잖아요. 사과하면은 사과하고 이사회 하지 말라고. 어디 가는 거예요? 이사회냐고. 야, 이 새끼란 말 나오죠? 너는 방송국에 떠드는 거 아무것도 아니냐? 어? 최강석의 여자라고 얘기한 게 그게 방송에서 그게 할 짓이냐고. 법대로 하라고. 이제 사과부터 해요. 사과부터 하고 경선부터 해요. 뭐할 건데 지금? 그래서 또 때렸습니다. 그게 잘못됐으면 고소하면 되지. 그렇죠, 법대로 해야죠. 사과하고 빨리 기다려주세요. 야비하게 부르지 말고. 네가 야비해, 새끼야. 네? 야, 사과하시라고. 어떤 놈을 치고 난리야. 지랄이야. 사과하시라고요. 아니 방송에서 인격살인 한 것은 하지 마. 한 여성을 저기 방송에서 그런 식으로 근거도 없이 무슨 누구의 연상녀 이런 식으로 얘기를 해놓고 그분들 먼저 사과하라는 게 그렇게 무리한 요구예요? 그러니까 사과부터 하고 이사를 정상적으로 하는 거예요. 자, 이제 화면이 합쳐졌습니다. 나올 때까지 보십시오. 아니 특정한 여자를 정 대표님 지금 지쳤어요. 그렇게 누구의 여자라고 그렇게 누구의 그렇게 얘기를 얘기해서 그건 인격살인이에요. 그거는 이사회 진행하시죠. 사과부터 하라고 했는데 사과하세요. 사과하고 이사회 진행합시다. 사과하라고. 뭐 하는 거예요? 아니 이사회 하고 왔잖아. 자, 이제 안 시장님 이제 이사회 끝나고 나서 한번 그분 우리 좀 얘기 나고 나서 하시죠. 안 시장님 우리 정작 이사회 진행 끝나고 나서 얘기. 이사회부터 진행할게요. 네. 이사회부터 진행. 오늘 중요한 내용이에요. 지금 사람을 어디 쳐! 사람을 때리면 어떡해요? 사람 어디 쳐! 이사회 하고. 야, 이것들이 진짜. 안 시장님 이제 일단 지금 최영민이가 저 뒷담화를 발견했습니다. 많이 어설프구나. 연기 안 하게. 증거 있어요. 그게 증거야. 왜 쳐! 여자 때리는 거 아니야? 이제 빠져나옵니다. 보세요. 예, 영상이 이제 합쳐졌습니다. 왜 그래? 문 열어주세요. 빨리 열어줘. 문 열어주라고요. 문 열어주시라고. 문 열어주시라고. 문 열어주시라고. 문 열어주시라고. 문 열어주시라고 빨리. 빨리 문 열어주시라고.
아니 무슨 열어주시라고. 계속 그래. 여자를 때려! 왜 여자를 때려? 여자를 때리잖아! 너는 여자 때리니? 너 여자 때리니? 자, 이사회하게 네가 들어와요. 이종원이야? 아니, 저 새끼 정말 나쁜 새끼네 저거. 누구라고? 경찰 신고했고. 넌 누군데? 지금 누가 때렸는지는 여기에 녹음이 안 됐다고 생각하는데 여기 다 되어 있습니다. 야, 부끄럽게 이사자 여자한테 그런 식으로 여자 이동하고 하지 말고 저 어디 그렇게 자 이사회 오늘 안 할 거예요 지금? 자 이제 장례 정리하고 이사회 합시다. 저렇게 만나니까 이거 맞다가 이사회가 지금 불법이잖아요. 명이나 저를 폭행하고 이사회 치고 이사회를 저를 때리면서 좀 다쳐본 무슨 좀 알고 얘기를 하세요. 자 이사회 안 하고 도망갈 겁니까 그러면? 세명 진짜 못된 것들이다. 저 정말 나쁜 놈들입니다. 무슨 이사를 저렇게 뻔뻔스럽네. 이사회예요? 당신이 사과했어 됐잖아. 이사회냐고? 야, 최영민 아니 안성만 실장님이 여기 사람을 때리면서 무슨 이사를 하냐고? 저 사람들 아니에요 저것들. 저것들 퇴출이 답입니다. 당신 인격살이 하는데 저 정말 쓰레기들입니다. 소리 좀 들어. 사람을 폭행해놓고 무슨 나가세요. 이게 소리하냐, 아까 그래서 안성만 실장님이 누구의 내가 영상을 지금 만나 가만히 참으면 사람 아빠 탁발 들어가. 어디서 죽였으니까 특근들이 진짜 그냥 가서 어느 사람을 때려 새끼야. 내가 때렸는데. 다 녹음되어 있어. 그러니까 다 녹음되어 있고 다 노출되어 있고 다 증거 있으니까. 야 이 사기꾼 새끼야. 야 이 사기꾼 새끼야. 범죄자 사기꾼 새끼야. 네가 와 저거 정말 여러분 여기까지인데요. 제가 이 영상을 편집하면서 정말 울분이 올라와가지고 이거 여러분 삭제 없습니다.